မင်္ဂလာညချမ်းလေးပါရှင်ပရိသတ်များအားလုံးကိုအချစ်အလွမ်းစွန့်စားခဲ့တဲ့တုတ္တရတဆုံးလင်းတဲ့ဇလန်လေးကိုတင်ဆက်ပေးသွားမယ်ကျမတို့ရဲ့ဗမာဆန်များ TV ခင်လာနဲ့တင်းရွယ်လို့ဖြစ်ပါတယ်ခင်လာနင်မနေ့ကအကျွေးရရခဲ့ရလားမိလိုက်သူကတော့တင်းရွယ်ဖြစ်ပြီးသူ့ရဲ့ကောင်းမွန်မှာလဲကုံစင်းနေထည့်ထားတဲ့ဈေးတောင်းကိုရွက်ထားပါတယ်ခင်လာကအမလေးတင်းရွယ်ရဲ့မရပါဘူးဟိုရွှေ့တီရွှေ့နဲ့အရန်ကိုစိတ်ညစ်ဖို့ကောင်းတယ်ဒီချိန်မှာပဲတင်းရွယ်ကငါတို့မိချောင်းအိမ်ရွာပဲသွားကြရင်ကောင်းမလားအဲ့ဒီဘက်မှာကငါတို့ဒီဘက်တွေလိုမဟုတ်ဘူးအစ
Eriaga, Jinny beside the Rimiana, Nilitidane. Silango Gamma Jaga, a shigani shawni, can lie at Tanga de Dari. Cana jama, can laga at the Pietralari. Eha, Rasule Dome. A piano moro tome tene. Oh, Dina Lata Mava, can lie. Nayabai, Chileniga, Mijama Jabasigo, Ude la Javari. Nayata, Toto Shala in it. Mude Chilama, Mijama Jabai Yoshilari. Eina Maro, Mijama Jalirego. See the nail yet, the sasa or the nigger, piano lagabari. Horiga, Timaria Mola Urino. Horiga inari, Kianjin the Yuza Mula. Thronia Luya Yuza Buga, Maganello Suyabame. Nile Nanaila Maro, Nail Salonga Gonsa Niga, Piotalin Kadagiri. Then a Piotlupe, Langi Yashiraga, Miabia Gabriel. Tainsa Nainsa that Jijangabari. Lakinga, Zilango Tala, be Taina Yinga. Thinway, Kana Naya all. Stroudly, Yoni Biha. ไอ้หลูเปียวรอเต็นหน่วยบาซีเราฉะไลปีลากินเยปีหน้ามาถ่านลายยิงอ่ะหอบป่ะจ่งเลยหญ้องนี่บีตอดี้เลยจุ้ยนี่ก็ตึ้มจั่นลูกเนี่ยวตาซีเราเนี่ยมาถ่ายละเดะทําไมใหญ่นี่ก็ทุ่งไลปีรออาชัยก้านนี่เนี่ยก็ช่วยกาหานี่เดะวิงก็ผีจาลีเดะทําไมซ้าเนี่ยอีเนี่ยเต็นหน่วยกาเปลี่ยนรู้สิยลาเดะลังอ่ะไม่เปลี่ยนเอาลีไหนจ่อเราจ่าเลยฮะเปลี่ยนลังอ่ะนี่เปลี่ยนไม่ลีเปลี่ยนละนี่ติโลละติราบ่เฮ้นี่ก็เ
ဒါနဲ့တောင်းရင်ဆူရွာကတင်းညာဟောရောဖျက်ရမှာလားခင်လာရဲ့အမေကိုတင်းတွေကခေတ္တမြဆင်းသားလိုက်ပြီးတော့ဖျက်ရမယ်တော့ထင်တာပဲဖျက်ရလေဘာဖြစ်လဲဟာတင်းညာဟောပဲဘာဖြစ်မှာလဲအဓိကကရွာကိုနေမွေးခင်ရှာဖို့ပဲလေအိမ်မှာလဲညနေစာမချက်ရသေးဘူးဟာခလေးတွေစာနေလိမ့်မယ်ခင်လာကဘာမှပြန်မပြောတော့ပါဘူးဇိုင်းလေးကထမင်းကိုသာဆက်စာနေလိုက်တယ်နေ့ရက်သားထမင်းစားပြီးရဲ့နောက် စီလောင်းကိုကောင်းမွန်ပြန်ခြင်းကအပြန်ခီးကိုဥတီလိုက်ကြတယ်။ရှောင်းနေရင်နဲ့ခင်လာကတင်းရွယ်ဘက်ကိုကတ်လာပြီးတော့အင်းရွယ်တင်းချိုင်းဟောင်းနေရာရောက်ရင်ငါ့ကိုစောင့်နော်။အေးပါနင်ကလည်းကြောက်စရာမရှိကြံမဲ့ကြောက်နေသေးတယ်တကယ်တည်းမှာပဲ။နေ့ရက်သားရှောင်းလာရင်နဲ့ညနေတော်မှစောင့်လာခဲ့ပါပြီ။နေ့ရက်စလုံးခြေထောက်ညောင်းနေပြီမဲ့နားဖို့ကိုသတိမရတော့ပါဘူး။မိမသားနှစ်ယောက်ဖို့မမခင်အချိန်
ตัวเองสูญญากรามะไม่อยากได้บ่าวก้าวเงินก็ไม่จีบยานอเลยนายเป็นผู้สังฆ์ที่นี่ช้าๆทันีบ่าวไปแต่พี่เนี่ยมองลาเนี่ยเมียแล้วที่บ่าวเลยสุดเอ็นเรามาแล้วมาไปรอช่างเนี่ยมีเบียนเองนี่เลี้ยงกูอามารู้กันอันไหนอยู่ตัวไปถ้าไม่เมียแล้วมาจีก้าเนี่ยเลี้ยงเหยียดจางงูสั่งเล็ดแทนสาวเนี่ยละเลี้ยงพี่เบียกูเพี้ยนใจลายที่เจ๊มาไปอินเว่ใช่ไหมมีอย่างนี้มีเนี่ยอะไรฮะตัวเองลาจ้าลามาตีอยู่เนาะอินเนาะเฮ้ยเมย์ อินุยก็พยายามมาอนาคตเปลี่ยนเลี้ยงจีไรเจอินุยมันเล่นมากันอ่ะเล่นมีเนี่ยอะไรมีอย่างนี้ทั่วไปเนี่ยจวัลลิโกจีไรเปลี่ยนเองอินุยเสกะไม่ต้องอาเจนโลโลเบะอนาคตในไรชาวลาเรคินลากะอินุยก็จีบีหรอพับพี่โลเลอินุยเย่บาริจีเนี่ยเลยอินุยก็คินลาเจ้าหนีมาสุราเจ้าพับพี่เปล่าเนี่ยตาเจ้าหนีเนี่ยเอริจวัลลิเร่ยาวชิลากันเลยคินลากะจอมาดีเย่ยาวชิลูโปถ้าเนี่ยที่ว่ากะ คินาก้าภาษาเปียวแม่ไม่ได้เอาพี่ตัวเลยแต่ยังเฮาหนาไม่จอดเดียวต้องอิสุยากาเช้าเนี่ยบีชวาลีก้าเลยต้องอิสุยานในหลงว่าไม่จบบุอินุยก้าเชลันนี่ก็แสดงไลฟ์บีคินาโก้คินาข้อแต่งจ้าเนี่ยคินาก้าอินุยเป็นนายเช้าลาบาร์เลยพับพี่โลเลอินุยเย่มีเมียเช้าค่ะอะไรนาวในยามตาตุ้งจีติงาเชลันเอชิงก์มีหลังจ้าเลย
Chayu lali de shawne yine, inega, inigo danga sanziga, a gekala mide. Pia pia. Inega, pomo tangle lari. Shaku, the roshawne de jolly de ga luriga. The roneo shawne yako. Tony tinie la duni chile. Quigale, maha. Lion na chile, chayu lali de. The roneago, diaga luriga. Palo tibi, pasa tini alale. Diago, where to my estate, povi matinga piamide. Tuma ti lite inanga. ဒီလိုဖြစ်နေရတာသမအတေမှန်နေပြီလို့တတိကျကြွလိုက်တယ်။အိမ်နောက်တော့ခင်လာရဲ့ဘေးကိုကတ်ကအတန်းတူတူနဲ့ပြောလိုက်ပါတယ်။ခင်လာမင်းမြန်ရှောင်းခါဒီဟာကမမမှန်ဘူး။အဲ့လိုပြောတော့ခင်လာကပါအတန်းတူတူနဲ့ဟုတ်မယ်နော်ဒီဟာကတမျိုးပဲဟာငါတို့ဒီနာမှာဒီလိုရမျိုးမရှိဘူး။ပြီးတော့ခင်လာကစမပြောတော့ပါဘူး။ဒါပေမဲ့သူမပါကိုဆလိုချင်နေဆိုတာအင်းတွေတရားကောင်းကောင်းသိတယ်။နေရာသားရှောင်းနေရင်ကချွမ
Malu, Neota, Jalelena, Shala Yinga, Truye Shepama, Mionigo, Milaya Biane, Inuga, Ayawandane, Hobi Kinlai, Ashika, Toisia Pime, Ino, Homeha, Eina, Neo Salonia Chileniga, Matami Mamene, Pumumia Salagere, Toisu Yaga, Godia Nello, Shala Yino, Truthi and the Pinjaligo, Jaroma, Mubala, Neota, Adeta, B. Eddie Jolly Rego, Popari Chilen in it, Willa Gere, Eino Dog, Layaway Egunine, Jayun and Libogani, Shala Jari, Tomorrow Neo Saloya, say tomorrow, Dua Lego, Tommy Suja, Luda, Tene Mire, Inway and Ogani, Tachamakala, Lari, Kinla Garo, Inway, Cananio, Inwega, Chilengo, Mirte Bene, Legi on that Legi, Pazagale, Mimia Shaba, Kinlae, Kinlaga, Hoti di Giloga, Inway. Diaga, don't you see a mohopu? Conaga, Naru Pesha Lare Jabe. Inuga, Kinas Gajao, Pomoting or Gay Jimmy. Huh? Inu dia, and what do I are? Conaga, throw near Pesha Lare Jaliga. A cool throw tame shawniare jolly pinire. The Benigasa ain't so. Conaga, throw Pesha Lare Jolly Chusobe. A tingale shinaya to Rome. Nayam salon some shop penny. Chilani Jadanga, Palulu Pacaya memedi pinire. Eddie is a Thrujani de Jalan Pipe, Inca de Galutia Tolari. Inu ne Kinlaga, Tiamina de Gilade. Eddie inega Tolare Luga, Thrunago Jala, Biro, Tumini Lidane Piovari. Diamaru Betamalule, Pia. Ata Shada Shire Inuga, Chetin Sudro, Piampi Lade. Tamaruga, the end of Benjago, Piamluba, Lamani Luli. Tane, Diagayo, Jinga Mashiba, O. Eddie, Yana Quakane Piatarago. Inuyo Kinaba, Milayari, Eluga. A jingale, do ya shibari? Chuaga, doben in a jarro, miapura piamabo. Do ya ga a jingrega shiraba? Kinaga, elu emianago, lionet, disa dimire. Tuma sete, dilugo, deniayama, mibure, lu tenire. Tabi me, sinaluro miabao. Tuma sete, tenirago, dilurata, elugo, milayde. Tane, do ya nemega? Eluga, masamitrabe, piampire, canayaba. Oh, Amaru at the end of Yaga, Shapo Wazi Lodide, Piro Amaruga, Mimadari Suro, a Timishi Piamne Bane, Genoima, with any Luyavari, Emale, Genomima Shivari, Inuga, Kinlago Gilite, Kinlaga, Inugo Piami, Mingo Piari, Eriduga, Throniago Zinia, Sinsamani Bane, Marie, a Timishiro, Piamne Bane, Timim Sayati, Genoima, Saluyavari, Lava, Eriduga, a Tikoniata. Now, so Maro, Neota, Elu ain't a winner like day. La Maro, Imote. Neota, Imota like Dabiro, Zidonigo, Talajari, Emoyote Camaro, Eluga, Tawi Uzinega, Shigo, Cayula, Biro, Tale Bao, Amaro, Amarule, Monilabi. Inega, Eluga, Bide, Shigwago, July Biro, the Quaquane, Tauta like day. E now, Shigwago, Pianga, baby. Tisu to Marashi, Eluga, Pion like Biro, Shabari. Eluga, now to Yido Cati Maro. In a deal, a dream piercinigo, Matimata, Kakajilade, huh? Tuma sate, Matumata Pietami. A tanga, a nima, piercing loa machida tame. Inuga, a dream of tisa kakajilapiane. Tomorrow tiny, a shigane. Temequala, can see the bomb you got hurry, Judy and Jaga. So shall in your lone zone, Tuma jijin sonare. Inuga, Matian sang me mina relate. Biro, Kilago da lago lade. Kilaga, a game out of Pieto. Matimata, who did the lajire? Payasing on Madriaro, Inu Nidu, to my essay demar tenuami, eh?
ในยาสโลจิตาบีเจนเอลูกาอามารุทมิซาจาวน้อเอ็งน้าเอ็งแง่แม่กูเลิกาไม่มาอีกลาบ้าวฮะเอเดริโกทมิจุยาอ๋อขณะจ่าเอ็งแง่เนกาอามิโตมิดูทว่าลาบีตรุเนียโกพ่อชีเนชะกาสุบารีขณะน้ออามารุจะมาทมิไม่เปลี่ยนไม่เมย์เอ็งน้ามิโบจาวเนวินวารีขณะจ่าเปลี่ยนทว่าลาบีรออามารุซาลุยาบารีลาบ้าเช่เอ็งเนเนขณะกาที่อามิโนเดียวจิไลปีเมงอบยารีอดีตเบกาโร พลอยลงเลยสุดเลยทั้งหมดพอไอ้เมียตัวมีก้าตัวนี้เอาสโลยิงกูเชื่อมีตัวมึงยังไงตัวก้าเป็นเสพีลาบ้ามารุยเอ็มมาพยายามจะมีสิ่งลูซี่เดียดมีอพยพในบ้านนี้จะมารู้ก้าปวดระบาดทำหูลูกป้าไอ้ลูกพี่มาไอ้หนุ่ยเนี่ยเคล้าก้าซี่เดียดเนี่ยเงี้ยเชื่อนาบีรอไอ้เรื่องเมียตัวมีอนาคตไรตัวเร่ทำไมไม่มาเห็นก้าส่งเรื่องอะไรไม่ใจอะไรเห็นอะไรก้านักเข้าในกูชาวนาละโมในเอาตาไปกับปูซาลาเร่ ในยาตาทำให้สวยมาทายมีรอยาตาชิลาเร่ทำให้หินเน่ขามาปอเร่อายาบายาซาโร่เร่อีหนุ่ยก็อาซาจิตุโมนั่นจะเป็นแกน่าจะเทไรตีเร่ในยาตาทำให้ซาบีเจมาร์โรยักคนนี้ก็ลีเล่ลาบีเอชินเจก้าเที่ยวเมียนายอพิลาเร่ตัวนี้อพิบงโอเอชินมีดมีกาเจมีราจาอามารุเอชินเนี่ยเอลุยาบารีจะมาเอียพิบิทาบารีเอลัยจานอีหนุ่ยเนี่ยเคล้าก็พามาไปเปียร์โรเบเน่ชั้นสิ้นสุดโรเบ เอริมีดมีหนุ่มยาเรียกอยากกอดตาลีเร่ในยาตาเขาบอกเขาชอบไปไม่ใช่มันเอามาไปเอ็บอยากจิงกูชาวลีกงเน่มันเอ็คเนี่ยเอาจีนนี่เนี่ยดูงั้นคลีรีเอตายาลาเร่ซูซูซีซีอมิตานิกาน่าเรียกกูชาวลาลาโมอินเดียการ์โรเอ็บอยากนี่ยากันอิตรียาลาเร่ทับไปไม่เนี่ยลงนี่กูมาพูดได้ไหมเนี่ยงั้นคลีรีเอแต่นี่กูน่าท้องนี่มีเลยตัวเอจก้าเอาเนี่ยตุลุลูกแค่สามีราจาเนี่ยลงพูดจีไรเด็กเข้ามาเราเฮ้ยอินเดียก็ป้องจิงกูจีไรไป จะต้องได้พยายามท้าทายตัวมารู้เช่นนี้แล้วก็คู่เขาในชีวิตต้องใจยากทุกคู่ตัวมาอีเดียนี้ก็เลยยากก็เอ็งเนี่ยมาไม่เข้าเพนเออกูจะลงมาเอ็งว่าจะไหนรู้ถ้าส่วนยากก็พาเลยพาเลยเอ็งอยากอยู่ไปเอาตัวเลยตัวมาเก่าเนี่ยมาด้วยใจก็อาศัยยี่จีปอลาเลยด้วยมีอารมณ์แค่ละก็แล้วก็นู่นไรเดแค่ละแค่ละก็เอ็งเนี่ยขอแต่จะเล่นนู่นลาบีอ่ะท้าทายงาเอ็งจะมาดูแต่เนี่ย พอเลยอีหน่อยเอ็งเก่าหนีลงกูเอ็งเก่าหนีอะไรไม่หนีเนี่ยฮะหนีเอ็งเนี่ยอกูประมาณเนาะเคล้ากะมีลูกพ่อมีอ่ะมีเอ็งหนีเนี่ยกูเพียงงูจีเอ็งเข้ามาเราเอ็มลี่ลากันเดียวอกูประมาณอะไรเดียวเขาเส้นไรเดย์เอ็งน่ะอีหน่อยกูยังก้าลุเรียวเบียกูมีเลยมาตีวูงานเลยเอร่าเส้นสานี่อ่ะเอริเจมาอีหน่อยกะงานรู้สีเราเนี่ยในเอาตาตัวรู้สีเราเนี่ยกูไล่ชาจีเอ็งเข้ามาเราเคล้าเคล้าหูมา อีหน่วยพี่อะไรเนี่ยกูจีไรจ้ะตัวสีดำนักกูสีดำนี่ก็ตัวเงี้ยพี่อะไรเป่าหนี้เลยใช่ไหมเนี่ยตาสีดำนี่ก็พี่อยู่พี่รออีเนี่ยการในทุกข์กับพี่ไรเจ้ขนาดนี้อ๋ออีหน่วยเดินเจ้าขึ้นแล้วก็พับพี่โหลเลยงั้นใส่เดี๋ยวมาตีเอาขนาดนี้ฮะเอากูเนี่ยทำเป็นจีเอาอีหน่วยก็ตัวเอ็กเคเลยเอากูเนี่ยกูติดชาเป็นจีมีเอ็กเข้ามาเราเฮ้พับพี่โหลเลยอีหน่วยเย่อีหน่วยก็เอามือควายตรงเลยกูกูแล้วยูทูบอะไรเนี่ยก็ ยังก็เอริฮารีเนี่ยงารู้จุยระอีหน่วยก็เปียบเปียบสูบสูบไปองค์มาควักกูไกลไรเจ้ควัดเทมารอมีดูแค่ใจเนี่ยอีหน่วยก็เคล้ากูเล่จีไรไปเคล้าไงนักขันนี่แม่นี่ล่ะเคล้าก็อีหน่วยนักขันกูติดชาจีบีรออีฮะเนเน่แม่นี่พับพี่โหลเลยอีหน่วยก็ตัววันเนี่ยทัวร์นอรีอะไรจานเนี่ยทัวร์ลาลากาแม่เนี่ยนี่เรามีดูอีสารีเคล้าก็น้ำเลยในใจเนี่ยอีหน่วยนี่แอนาพายเลยฮะไอ้ลูกพี่รออีหน่วยก็ งานรุ่นยากาสาเกลากาลูเทริโกมีเดจูเรมีดูเกลีฮะมาเลยไอ้เจมาเบคินลากาไงนักแค่นี้อ๋อแม่นี่ล่ะตุลุสาราเบไม่รับปอไอ้ลูกพี่อะไรเด็กเจมาเบคินลากาอินุสกาจาราเนชินเนปิวเดลาบีแอนลีโรเรอเบติกาเจมาเนบีพีเดมีดูเรเอ็งเอาในยาตาชัวโกตุจิเดียลากาจาริชัวโยจานียากาพี่มาลาจาวเซปูนี่เดตุลุยาจาริกาซีโจมิลีโรเรเบียงาลูเรบาชาวลาจาปี ตัวใหญ่ทิ้งเล็บพี่เบียดีกูน่าทำใจเอริกามาเบต้องให้สุชาก้าเตียนนับเป็นยากุลายเอาเองน่าจานี่เลยลุที่เอาเปล่าเลยเด็กก้าจ้าอาลงก้าเอ้ยเอ้ยเก่งใจยารีเอริดูก้าเอร่าก้าเจ้ายาวะเอชิงก้าเอ้ยเนี่ยมาเจ้าดีมั่งชิบุตัวใหญ่เขาพี่บีเอามาเจ้าดีก้าช่วยลาจาระคิลาก้าเบก้าเจ้าดีเลยเอชิกุนีเบก้าบ้าเอริเจ้าดีชอบเปล่าเนี่ยมาเจ้าดูอุลิก้าพัฒนาเองเนี่ยมันมีอะไรไม่ดีแก่ยาระเปล่าเปล่าละ อาลงก็ไว้ไม่จาระจ้าเอ้ยลูกก็เปล่าเปล่าไปลงเงินเนี่ยในเราก็เจ้าลูกก็ช่วยกันนี่มาพัฒนาได้เลยไม่อยากดีสบายไหมเอริยังก็ลาตานี่เอง
ပြီးတော့အရှိကွင်းတွေကအချောင်းလက်ကျန်းနေလို့လူပြောပြတယ်။ဒါနဲ့ကျုပ်ဦးလေးကအချောင်းလက်သိမ်းမရှိတော့အိမ်နေရာကိုတယောက်ထဲသွားတာလေ။အိမ်နေရာကအချောင်းလက်သာကျန်းတာဖားတွေကတော့အသက်ကောင်းပေါ့ပဲ။ဦးလေးကအိမ်နေရာမှာဖားရိုက်နေရင်တူရိုက်နေတဲ့ချောင်းရုပ်ပေးတော့ဆက်လုံငါနေလူသားနေကြရတာတဲ့။သူလည်းစိတ်ထဲထင်သွားတာပေါ့။အဲ့ဒါနဲ့ဘာလဲဆိုတာသိချင်လို့ချောင်းရုပ်ကိုတားလေးဖြတ်ကိုပြီ
จ้าดีก้าเลี้ยงรีเน่ตันยังตัวบุลงนี่จ้าร้าเลยเจ้าลีพี่พี่ร้าทุกชีดีเลยจ้าดีก้าเอาชุดเด็กตัวเยาว์ชีเลยสูบเองตุสกาได้จ้าดีก้าเลี้ยบอดเด็กตัวเจ้าเลี้ยงชอบเด็กตัวชอบยาร้าเลยเอริเฉยมาเอ็นดูก้าเวมีร์อ่ะเอริเอาชุดเด็กตัวไปดูเลยมาเพื่อว่าล่ะเอริตัวก้าเป้เป้เนี่ยมาเพื่อว่ายามาเลยเอชีกุนีเด็กก้าร้าเด็กตัวก้ามาเพื่อว่ามาเผาเป้เอชีเข็กเด็กก้าเอ็นยามาชีนี่ก็ร้าเลยเจ้าลีพี่ร้าร
ပြောပါမယ်ဗျကျောင်းလေးချောင်းကြည့်နေတော့ဘယ်လိုဆက်ဖြစ်လဲဆိုတာပြောပါမယ်ဗျကျောင်းလေးချောင်းကြည့်နေလို့တိတ်မကြခင်မှာပဲအားလုံးကလှဲနေသွားတဲ့သူကသွားလမ်းလျှောက်တဲ့သူကလျှောက်သွားတာပဲသူတို့ထွက်သွားပြီးတော့ကျောင်းလေးလေသူတို့ဘယ်သွားလဲဆိုတာသိချင်တာနဲ့အနောက်ကနေတိတ်ဆိတ်လိုက်သွားကြည့်တာပေါ့တခုရှိသေးတယ်ကျောင်းလေးကသူတို့နောက်ကိုခိုးပြီးလိုက်ကြည့်နေတော့အနောက်ကိုပြန်ကြည့်မိရဲ့တဲ
ตัวขี้เย่อุดยานี่ก็ตีไล่มีเลยอะไรก็จะจานี่อะหมอบูเอ็นเวลูลากเงินเอาเข้าเขยเร่ตีนายหาเบอะไรก็สาบิโอเอริตีนายหามาจัดวิพิลาราเบยาเบสโอยเอ็นี่ก็ประตูมาไม่เพียเยวถ้าเกิดว่าลิลูสูบิเมจันจีจ้าแต่น่าเร่ยาเบสโอลูดันคุยแต่เนี่ยสูนี่อะเบทำไมเมเช่าแลนเนตุเร่สุราเล่เจ้าจาราบอเอริเชมาจวาตาเดียวกะเตะเช่าบาร์เร่สมาเจ้าจาบอเปียไอ้ตัวก็เปียงไล่บิโอ มาเจ้าเด็กเป็นเอริจัดเรียกกองสังสุรเอ็มยุติมีเน่ชิดใจเมียลูดิอาเลชิเกเร่เอริลูบิโอร์อารมณ์ง่ายอ่อนตัวเร่พะลูเจเน่เฮาล่ะเฮาเด็กเปียจูดูยากาเบ่เอริขามาเบ่ชวามาชีเอลุงเอกาลาดาเดียวเปียไลเดสกาจังอารมณ์ง่ายไปจัดตาเร่เอริลูเปียไลดากาโร่จาวิบิโอตัวบาดาเชียวเมย์พิบิจายเอเมย์พิบิจันนโรมาตัวเย่บ่าวเอริเปลเล่หน้าจังมาทัดเอาเปรย์แต่เมียเชย ทีนี้จะมาเดินสบายกันเลยใจว่าสุดท้ายจะอยู่สุดเลยจะเล่นลีกูน่าเสียอภิเกจาร์เรย์ปริตติอาลุงก์ใจในแต่เมลุมยานิมาเรชินทีนี้จะมาเดินสบายกันเลยจะเล่นลีกูอาสุดที่ไล่ไปจะชูอภิเกจาร์เรย์ปริตติมีอาลุงก์เจสุดที่มาเรชินน่าเสียอภิเกจาร์เรย์ปริตติมีอาลุงเมย์ตายอยากเชื่อเมกาวเนี่ยยังจะเชื่อเงาลีพี่บ้าเดชิน